เนี่ย มาเจ้าก็มาล็อกตัวนี้ไว้นำคือกันแบบสีเขานั่น มันพี่ เจ้าก็มาถอดเบิ่ง พี่ พี่ ผมล็อกไว้พี่ นี่มาเบิ่งบัดนี้พ่อง มาเบิ่งห้ามบัดนี้ โอ้ เป็นจังได๋บัดนี้ โอ้ แน่นอน พ่อเขาลูกพ่อเอาแล้ว ได้แล้ว จะสิไปให้ มักแล้ว รอๆ แล้ว มักแล้ว มักแล้ว บาดนี้ตัวนี้ เลี้ยงเป็ดเลี้ยงห่านได้สบายเลย ตัวนี้เจ้าว่าบ่เชื่อผมนี่ เจ้าเอาไปเทียบกับไทบ้านเจ้าซื้อนี่ มันสิบ่มีแบบนี้ ซั่นเฒ่าแก่เจ้าบ่ซื้อดอก บ่มี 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 ถ้าบ่มี เห็นแล้ว เบิ่งแล้ว เบิ่งแล้ว บ่มี บ่มี ถ้าเกรด ก็จะมาเบิ่ง เจ้าบ่ต้องเว้าหลายความ มาถ้าเกรดบ่ดี เฒ่าแก่เจ้าบ่สั่ง เข้าใจอยู่บ่ ว่ามันคนธรรมดาเด้อ เฒ่าแก่ เฮ้ย เว้ย แม่นบ่แหละ ครับ สวัสดีครับ มื้อนี้ผมมาส่งโรงสีข้าวของสามยอดมอเตอร์ จังหวัดอุบลธานี มาส่งให้ลูกค้าที่จังหวัดอิหยังกะเฮา กาฬสินธุ์ จังหวัดกาฬสินธุ์เนาะ แม่น บ้านอิหยังพ่อ บ้านโพนทองครับ ตำบล ตำบลโพนทอง อำเภอ อำเภอเมือง จังหวัด กาฬสินธุ์ กาฬสินธุ์เนาะ ครับ โรงสีขนาดครอบครัวของเฮา เกษตรกรบ้านเฮาครับ พอซื้อไปใช้ในครัวเรือน ครับ โรงสีสามยอดมอเตอร์ของเฮา นอกจากขายให้พี่น้องแล้วก็ยังรับประกันให้อีก 1 ปี อะไหล่ทุกชิ้นเฮามี พี่น้องบ่ต้องตกใจ คือเฮาขายไปแล้วเฮาก็ดูแลพี่น้องอีกปีหนึ่งครับ รุ่นนี้มันรุ่นแซม 3 รุ่นใหม่ล่าสุดของสามยอดมอเตอร์ เพิ่นพัฒนามาจากรุ่นเก่า คือรุ่นนี้เป็นรุ่นใหม่ล่าสุดปันซะของสามยอด คุณภาพ แกนขัดสแตนเลส แล้วก็น้ำหนักก็เพิ่มอีก 7 กิโลครับ ความหนา ความแข็งแกร่งครับ ครับ ขอบคุณครับ